그래가지고 내가 아무 말도 못하고 막 이렇게 했어. 그러니까 나를 보더니 내 친구 남자친구가 카투사 갔다 왔는데 코골이 수술했어요. 코를 그 오빠가 너무 고는 거야. 너무 심하게 골아가지고 엄청 구박을 많이 당했대요. 자는데 누가 때리는 거야. 이거 누군지 모른대. 옆에 사람들도 짜증나겠지. 자기들도 피곤하고 자야지 사람이 또 다음날 생활을 하는데 코를 그렇게 막 심하게 골아가지고 잠을 못 잔다거나 그런 경험이 없어가지고 저도 뭐 코를 잘 안 고니까 그러고 잘 몰랐어요. 근데 제가 왜 예전에 병원에 입원한 적 있었다고 했잖아. 그때 제가 알았어요. 아, 코골이가 왜 그때 카투사 갔던 그 오빠가 심하게 구박당하고 맞고 그랬는지 알겠다는 생각이 들더라고. 만지작! 그때 내가 처음에 입원을 하는데 왜 응급실을 통해서 입원을 하면은 자리가 없으면은 다인실에 못 들어가고 막 2인실이나 심하면 1인실이나 일단 입원부터 시켜야 되니까. 근데 나한테 이제 2인실밖에 없는데 뭐 하면서 물어보는 거야. 간호사님이 안내를 해주는데 표정이 약간 어떡해 이 표정인 거야. 근데 나는 내가 아파서 그런 줄 알았어. 근데 그렇다고 하기에는 표정이 머뭇머뭇하면서 이쪽으로 들어가면 된다고 안내를 해주는데 찜찜한 느낌 있잖아. 근데 아줌마 한 명이 그냥 누워 계시더라고. 들어가고 나도 이제 새벽이니까 주사 맞고 이러니까 조금 점점점 이렇게 조금씩은 덜 아파지면서 일단 좀 잡으려고 했어. 잠도 못 자고 나도 이래서. 근데 정말 천둥 치는 소리가 나는 거예요. 정말 천둥 치는 소리가 나고 나는 태어나서 그런 걸 처음 겪어봐. 저게 사람 몸에서 나는 소린가. 그리고 아줌마인데 아줌마가 날씬하고 말랐어. 근데 어떻게 저런 소리가 나지? 그래가지고 내가 한 잠도 못 잤어. 진짜 뜬 눈으로 밤을 샌다는 게 그거야. 내가 너무 억울해서 녹음을 했어요. 이걸 어디 들려줄 데는 없는데 내가 너무 억울한 거야. 이거를 누군가에게라도 들려주고 싶고 나 진짜 이 정도의 그걸 처음 들어보는데 나 너무 와 진짜 너무 신세계인 거야. 그래가지고 내가 그거를 녹음을 했어. 그리고 한 잠도 못 잤어. 다음날이 됐는데 왜 회진을 돌잖아요. 아, 어제 잘 주무셨냐고 물어보는 거야 나한테. 그래서 내가 고개를 저었어요. 못 잤다고. 그렇다고 옆에 아줌마가 있는데 저 아줌마가 코를 너무 곤다 이렇게 막 하기도 그렇고 뭐 나가가지고 저 아줌마가 너무 코를 고는데 저 퇴원하겠다 할 수도 없고 내가 아파 죽겠으니까 이러지도 못하고 저러지도 못하다가 밤을 새고 아침에 회진 때 그냥 고개를 양쪽으로 저었어. 그리고 그 아줌마한테 그 뭐 수간호사 분이 물어보는 거예요. 코 많이 안 골았냐고. 만약에 이름이 김미숙이면 김미숙 씨 잘 주무셨어요? 그러니까 아유 잘 잤대요. 그리고 코 어제는 많이 안 골았어. 그러니까 아유 어제는 안 골았대. 그래가지고 내가 아무 말도 못하고 막 이렇게 했어. 그러니까 나를 보더니 아닌데 그거 아닌데. 이 아줌마가 다인실에서 코를 너무 골아서 쫓겨났던 거야. 너무 코를 심하게 고니까 나는 혼자니까 또 그냥 나이 차이가 많이 나니까 막 이러고 그냥 넘어갔는데 그 다인실에 있는 할머니 뭐 아줌마 별별 사람들이 다 모여가지고 저 아줌마 쫓아내라고 보내라고 저 아줌마 때문에 나머지 사람들이 다 잠 못 잔다고 너무 심하게 항의를 받고 이 아줌마가 쫓겨난 거였어. 그래가지고 그 아줌마가 이제 자기도 민망한 거야. 그래서 내가 막 막 이렇게 했어. 너무 시끄러워서 나 잠 잘 못 잤다고. 그러니까 막 웃는 거야. 자기들은 다 알고 있었어 이미. 그래서 그 아줌마가 나한테 말하더라고. 자기가 코 많이 골더냐고. 그래서 내가 솔직히 많이 골더라고. 자기가 코골이가 너무 컴플렉스래요. 수술을 2번인가 했는데도 계속 재발을 한대. 그래서 친구들이랑 여행을 가면 이제 자기는 잘 잔대요. 근데 다음날 일어나면 친구들이 자기를 피하는 게 느껴진다는 거야. 야, 뭐, 잘 잤나? 막 이렇게 하면, 막 이렇게 있잖아. 그래, 우리 뭐, 밥 먹으러 가자. 이렇게 하고, 어느 순간 자기 친구들이 이제 자기를 불편해하는 게 느껴지더래. 그러니까 자기도 그게 너무 고민된다는 거야. 남편이랑도 각방을 쓰고 친구들이랑 여행 갈 때도 자기만 따로 방을 쓰고 자기가 돈을 더 따로 내고 별로 안 친한 사람들이랑은 뭐 이렇게 어디 가서 놀러 가서 자고 이제 이런 단체 활동을 자기는 이제 피하고 그렇게 하는 거야. 엄청 고민이 되긴 되겠더라고. 나 그때 알았어. 왜 카투사 가서
그 오빠가 구박을 당했는지 알겠다. 그전에는 이제 욕했거든. 친구랑 같이 막, 아니, 그래도 그렇지. 사람들 어떻게 자고 있는데 때리냐. 가혹행위 아니냐? 막 이렇게 하면서 그랬는데, 아, 너무 고통스럽더라고. 만지작? 그 아줌마가 이제 2인실인데 그 사람들이 거기에다가 이제 들어가면 다 나오려고 하니까 안 넣는 거야, 사람을. 그래서 그 아줌마 2인실을 1인실처럼 쓰는 거야. 근데 2인실에는 샤워실이 따로 있었어요. 그래가지고 그 아줌마한테 얘기해가지고 그 아줌마 샴푸 빌려다가 그 방에서 씻었잖아, 내가. 그 김에 아줌마랑 얘기하고 조금 약간 안면 튼 김에 아줌마한테 저 혹시 안 씻으실 거면 저 샴푸 좀 빌려주시면 안 될까요? 해가지고 샴푸 아줌마 큰 거 있더라고. 내가 그때 화장실 갔을 때 봤는데 조그만 거 원래 사줬어야 되는데 그 아줌마 큰 거 있더라고. 그래가지고 샴푸 빌려가지고 거기서 씻었잖아. 왜냐면 딴 데서 씻으려고 하면 줄을 서야 돼요. 줄을 서야 되는데 아 거기는 이제 2인실인데 완전 혼자 쓰니까 1인실이니까 씻는 것도 진짜 편하거든. 완전 편해. 여러분들이 이제 군대 가서 여러 명 씻는 거랑 독방에서 혼자 씻고 막 에어컨 돌리고 하는 거랑 똑같아. 그래가지고 이제 씻고 그랬지. 그때 그 코 골던 아줌마한테 영상 편지 한번 남길까요? 코골이 아줌마 잘 지내시죠? 그때 정말 간호사분들께 자기 코 안 골았다고 거짓말할 때 저 피꺼솥했어요. 그래도 샴푸 빌려주셔서 너무 고마웠어요. 샤워실도요. 코골이 때문에 많이 힘드시겠지만 힘내시고 잘 지내시길 바랄게요. 그래도 우리 만청자분들한테 그때의 추억을 말할 수 있어서 지금 나름 좋답니다. 까발리고 영상편지라니요.